สวัสดีจ้า มื้อนี้สาวเหลิงชวนเพื่อนกิน ส้มตำหอยแครงสีสันจัดจ้านแซ่บนัวจ้า ผักเฮามื้อนี้มีชะอม มะระขี้หนู ก้านทูน ผักกันจอง ยอดฟักทอง ผักพองลวก มาลงมือกินกันเลยจ้า ตำหอยแครงแดงเดือดจ้า ทั้งพริกทั้งหอยแดงใส่กันมื้อนี้ แซ่บๆ นำกันจ้า ให้ดูชัดๆ จ้ะ ชะอมมันบ่มีน้ำ ถ้ามีน้ำนี่ม้วนใส่คำใหญ่ๆ แบบนี้บ่ได้หรอก ผักพอง ผักผึก ผักขี้หูด แล้วแต่ไผสิเอิ้น หลายซื่อครับ ผักขี้หูดเป็นภาษากลางเนาะ เป็นผักพื้นบ้านจ้ะ รสชาติหวาน หอยแครงลวกบ่เกิน 20 วิจ้ะ นับเอา กำลังหวานแซ่บ ผักกันจองยอดตะมุตะมิมื้อนี้ นมจีนโดดบึ้มลงน้ำส้มตำ น้ำดำนัว ได้จากบักกอกกับน้ำปูจ้ะ ซดน้ำตำนัวๆ จ้า กินดิบหวานกรอบดีจ้ะ ลวกก็แซ่บ แต่มันสิบ่กรอบ บ่กรอบเท่ากินดิบ เสียงคนสวนตัดหญ้าจ้ะ เฮ็ดคลิปยามใดคนสวนตัดหญ้ายามนั้น บางเทื่อก็ตัดของสวนกลางจ้ะ บางเทื่อก็บ้านหลังอื่นเพิ่นตัดเนาะ หอยแครงกิโลนึงจ้ะมื้อนี้ ได้ย่างหลาย สดคัก มีตัวซอยจ้ะ หยิบยากมันมื่น ซ้อนซดเอา คำใหญ่ๆ อิ่มแล้วจ้า ขอบคุณการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า